ตอนเป็นเด็กน้อย ก็ฝันอยากโตเป็นผู้ใหญ่ เพราะคิดว่าถ้าโตเป็นผู้ใหญ่แล้ว สิเฮ็ดอิหยังก็ได้ บ่มีผู้ใดห้าม บ่มีผู้ใดบอก แต่พอใหญ่มาแล้ว อิหยังมันก็บ่เป็นคือฝัน ใหญ่มาแล้วสิมีอิสระ แต่ความจริงมันคือภาระล้วนๆ สังคมก็บีบบังคับใจ ฮู้โตแน่ว่า ใหญ่มาแล้วมันเหงา ใหญ่มาแล้วมันเครียด ใหญ่มาแล้วบางเทื่อก็รู้สึกบ่มีความสุขเลย ญ้อนมันคือโลกของผู้ใหญ่ ที่เต็มไปด้วยความจริง ใหญ่มาแล้วคำว่าเมื่อย มันบ่แม่นแค่คำเว้า แต่มันฝังอยู่ในใจทุกมื้อ เบิ่งย้อนกลับไป อยากกลับไปเป็นเด็กน้อยอีกเทื่อ อยากเล่นกลางฝน อยากนั่งกินข้าวกับแม่ อยากได้ยินเสียงพ่อถาม ว่ามื้อนี้เป็นจั่งใดลูก ตอนนั้นบ่มีเงินหลาย แต่มันอุ่นใจ ใหญ่มาแล้วได้ทุกอย่างที่เคยอยากได้ แต่ก็เสียทุกอย่างที่เคยมี ใหญ่มาแล้วเลยได้ฮู้ว่า ความสุขบ่ได้อยู่ที่การโตเป็นผู้ใหญ่ แต่มันอยู่ที่หัวใจดวงน้อยๆ ที่เคยมีความฝัน เคยมีเสียงหัวเราะ โดยบ่ต้องฝืนใจไผ ฮู้โตแน่เด้อ ว่าการเป็นผู้ใหญ่ มันบ่ได้แปลว่าเฮามีความสุขเสมอไป